คนดี ที่พุทธองค์ท่านตรัส ชี้แจ้งแจ่มชัด คือคนสังคมต้องการ จะอยู่ที่ไหน สังคมสดใสชื่นบาน ช่วยกิจการ สังคมมนุษย์เจริญ ความดีทางของสัตบุรุษ ดีไม่เสื่อมทรุด คุณค่ามากมายเหลือเกิน ทุกยุคสมัย พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋าน ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จ พระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาและเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านสถานี เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ปกติทุกๆ วัน เว้นวันศุกร์วันเดียวเนาะ วันนี้ก็เป๋นวันพัด วันศีล วันพระ อาตมาภาพก็จัดรายก๋านวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพัด ทุกๆ วัน ตั้งแต่วันตี้ 12 เถิงวันตี้ 22 วันนี้ เปิ้นขอเวลาถ่ายทอดก๋านเข้าปริวาสกรรม วัดม่อนฤๅษี ตำบลดอยหล่อ อันหมายมีท่านพระครูสุเมธธรรมเสวี หน่อเนื้อเจื้อไขปี้น้องดอยสะเก็ด ไปเป๋นเจ้าอารามมาธิปติ อธิก๋านสมภาร พระเถระผู้มากด้วยความรู้ความสามารถ เป๋นพระสงฆ์ศีลสุตาธิคุณของคลื่นสีขาวรูปนึ่ง ได้จัดก๋านกิจกรรม คนมากนักหลาย มากนักมากหลาย ตังคนไทยคนเทศ คนใก้คนไก๋ ไหลหลั่งถั่งเทกั๋นมา โดยกัลยาณจิตอันสูงส่ง สิ่งอันตี้ปรากฏเกิดเป๋นรูปร่างลักษณะ มีหลายๆ อย่างตี้ญาติโยมไปได้ความอิ่มอกอิ่มใจ๋ แต่ละคนไปก็อิ่มหนำสำราญด้วยอาหาร อิ่มอกอิ่มใจ๋ด้วยน้ำธรรมกำสอน ฉะนั้นรายก๋านนี้ก็ได้ปิ๊กมาพบกับบรรดาญาติโยม แล้วก็วันตี้ 29 30 ก็จะมีก๋านถ่ายทอดตี้วัดจ๊างก๊ำ 29 ภาคบ่าย 30 วันค่ำเนาะ 29 ภาคบ่าย 30 วันค่ำ อาจจะเริ่มถ่ายตั้งแต่บ่าย 3 โมงเป๋นต้นไปเนาะ ตี้วัดจ๊างก๊ำ คณะถ่ายทอดเปิ้นก็จะมาตั้งหลักปักฐานอยู่ตี้นี่ เพื่อจะได้เป๋นก๋านส่งกระจายเสียงไปสู่ปี้น้องตี้อยู่ตางบ้าน วันตี้ 29 นี่ก็จะเริ่มบ่าย 3 โมงเนาะ 2 โมงป๋ายนี่ก็จะเปิดเพลงกั๋นอย่างไปก่อน จะเกลางานหื้อฟังอย่างก่อน แล้วก็ 3 โมงก็เริ่มเตสนาธรรม มาลัยเก๊า มาลัยป๋าย อานิสงส์ คาถาพัน แล้วก็วิสุทธิยา 6 โมงก็จะเริ่มสวดนพเคราะห์พระเจ้าพระสงฆ์เก้ารูป ป้ออาจ๋ารย์เปิ้นก็โยงยื่นโยงองค์ก๋านไปเป๋นวันเป๋นวัน เสร็จเรียบร้อยก็จะมีก๋านเอาข้าวติ๊บใส่ถุง ก๋วนข้าวติ๊บกั๋นไปล่วงหน้า อันเนี้ยเป๋นกิจกรรมตี้ต่อเนื่อง แล้วก็วันตี้ 30 นั่นก็ตี 4 เกิ่ง ก็คือตี 5 นั่นน่ะ จะเริ่มตี 4 เกิ่งก็ โยงข้าว 49 ก้อน ตี 5 ก็เริ่มเตสนาธรรมกัณฑ์แรก กัณฑ์อานิสงส์เวสสันตระ เสร็จ ตังนั้นก็ทศพร หิมพานต์ ตานขันธ์ วรรณประเวศ ชูชก จุลพล มหาพล ไปจ๋นจบ ครูบาอาจ๋ารย์แต่ละรูปแต่ละรูปก็ประกอบไปด้วยพระเถระ มัชฌิมเถระ อนุเถระ มีความรู้ความสามารถในก๋านเตสน์เตสนาธรรมเป๋นลำดับลำดากั๋นอยู่แล้ว ซึ่งก็ถือว่ามาแล้วไม่เสียเวลา มาแล้วได้กำไรบุญนะ เพราะฉะนั้นเตสนาธรรมกัณฑ์มหาชาตินี่นะ ถ้าบ่แต๊บ่ว่าก็ยังว่านั่นเนอะ จัดบ่ได้ เพราะบ่จัด เพราะบ่ตั้งใจ๋จะจัดแต๊ๆ เพราะฉะนั้นอันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบ มีโอกาสอย่าปล่อยเวลาโอกาสหื้อ อาตมาภาพก็จะจัดรถไปบ้านเจดีย์สามยอดนึ่งคัน จัดไปตลาดป่าเหวนึ่งคันเนาะ ปี้น้องตังแม่จันติ๊บ ป่ากล้วยสารภีก็นึ่งคันเนาะ อันนี้ก็ญาติโยมตี้ได้ยินได้ฟังก็เตรียมตั๋วไว้เน่อ ไปแล้วก็ตั้งแต่เจ๊ามาตี 5 ก็จะหื้อรถออกจากวัดไปฮับทุกตี้นะ กว่าต้านจะมาก็ 6 โมง 6 โมงป๋ายเนาะ ญาติโยมก็ต้องเตรียมตั๋วหื้อพร้อมนะ บ่ใจ้ว่า เออ อันนั้นอยู่ติ้ง อันนี้อยู่ติ้ง ซึ่งมันบ่ใจ้นะ เพราะฉะนั้นมันจะมีก้าเฮาคนเดียวหรอก จะไปไหนวันพูกเฮาก็ต้องเตรียมไว้นี้ บ่ต้องห่อข้าวมาเน่อ ทำอาหารมาร่วมกั๋นกิ๋นเพ่ก็ได้ เพราะฉะนั้นอาตมาภาพก็จะต้มจั๊บฉ่ายไว้หื้อเนาะ ก๋วยเตี๋ยวไว้หื้อ แล้ววันตี้ 29 นั่นก็ช่วงเตี้ยงวันนี่ก็ละอ่อนก็จะมากิ๋นข้าวตอนกั๋นตี้นี่ จะอบรมคุณธรรมหื้อเขาเหียน้อยนึ่ง ต๋ามธรรมเนียมประเพณี วันนี้ก็มุงสแลมเรียบร้อยละ ปัจจัยในก๋านมุงสแลมก็ 4,000 น่ะ ญาติโยมฮอมกั๋นมาก็เก็บเหนือใส่ใต้ เก็บใต้ใส่เหนือนั่นน่ะ ฉะนั้นสำหรับก๋านเตสน์นี่ก็ปี๋นี้ก็มีพ่องบ่มีพ่อง ญาติโยมถูๆ ไถๆ กั๋นไปอย่างอั้นน่ะ จ๋ำนวน 21 กัณฑ์ กัณฑ์ละ 2,500 บาท ก็จะใจ๊ปัจจัยอยู่ 52,000 กว่าบาท เอา 21 ตั้ง เอา 2,500 ไปคูณนะญาติโยม มันก็จะได้อยู่ 52,000 กว่าบาทเนาะ อันนี้ก็ถือว่าแม้ญาติโยมบ่ได้ฮอมก็บ่เป๋นหยัง เฮาตั้งใจ๋ตี้จะทำเนาะ มันเถิงปู๊นน่ะ ก้าหั้นก้านี่ ประดับประดาแถมเนี่ย ดีบ่ได้จัดซื้ออันนั้นนี่นี่อย่างหลายเนาะ วันนี้ไปซื้อสแลมก็เสี้ยงไป 4,140 บาท เพราะว่า 2,000 กับ 70 บาทเนาะ ก็นึ่ง เซาะ 4,000 ก็มีคุณโยมเปิ้นฮอมกั๋นมาเนาะ คุณโยมบุญทรัพย์ มาลี ซาวบุญตัน ร่วมทำบุญมาจ๋ำนวนนึ่ง ชำระสะสางกั๋นไปนะ วันตี้งานนะ อาตมาภาพก็จะเลี้ยงก๋วยเตี๋ยวทั้งวันเนาะ ต้มจั๊บฉ่าย ต้มผักกาดดองเนี่ยกะ เอาไว้หื้อญาติโยมได้รับประทาน กิ๋นตวยห่อตวยเนาะ ทำสบายๆ น้ำต้มจั๊บฉ่ายนี่ก็ถือว่าเป๋นอาหารตี้สบายต๊อง เพราะมันเป๋นผักนะ มีเนื้อหมูเนื้อไก่ หื้อญาติโยมได้แคลเซียมเนาะ ได้แคลเซียม เพราะฉะนั้นถ้าเฮาตั้งใจ๋จ้วยเหลือจุนเจือได้ วันนี้ก็ได้หมูมาหลายตั๋วเนาะ หมูมีเป๋น 20 30 ปู๊นวันนี้นะ บ่าฟักแก้ว บ่าฟักหม่นนั่นแหละ บ้านหนุน บ้านแม่ บ้านป้ออันอ้ายแม่แก้วลูน หีบทอง ก็จะได้ไปเอาต้นไม้อยู่ปู๊น สันโป่งแม่ริมปู๊นน่ะ ต้นไม้เงาะ ต้นไม้งอกเนาะ บ่าเปาเงาะ บ่าเปางอก ก็จะได้เอามาประดับประดาเนี่ย มันเป๋นสิ่งตี้ทำแล้วสบายใจ๋ญาติโยม บ่ได้ไปแข่งกับใผอะ แข่งกับเวลาของเฮา ถ้าเฮาตั้งใจ๋ทำจริง ตั้งใจ๋ทำจัง ตั้งใจ๋ทำแต๊นี่นะ สำหรับโยมแม่ทองคำที่วงคำนี่ก็จะได้ขอเปิ้นมาแป๋งอันนั้นเนาะ แป๋งอันถักบ่าเป้า ตี้จริงใบบ่าเป้าตี้เพ่ก็มีนะ ขอหื้อเอาคนมาถักก็ได้ เอาคนมาถักหื้อเขาเน่อ เขาต้องก๋านประมาณปู๊นน่ะ หลายอยู่นะ หลายอยู่ เพราะว่าใบบ่าเป้ากา วันพูกนี่จะไปเอาต๋องตี้ห้วยส้ม สันป่าตองปู๊นน่ะ 400 ไพเนาะ จะได้มา วันนี้สแลมนี่มุงละเนาะ มันออกมาแล้ว โอ้ หันแล้วจุ่มใจ๋ญาติโยม จุ่ม สงบ ร่มเย็นแล้วก็จุ่มใจ๋หันแล้วนะ ผลงานมันออกมา เอาไม้ไผ่มาตี๋เป๋น เปิ้นฮ้องว่าแผง เป๋นกระดานเนาะ อาจจะเตสน์ต๋ามลานวัดนี่แหละ พอดีเฮาจะเอาเตสน์ไท้ๆ กับต๊าวตังสี่ใหม่นี่นะ อันเนี้ยเป๋นเรื่องตี้ทำแล้วสบายใจ๋ เตสน์ธรรมเหมือนกั๋น บางคนว่า โอ้ บ่มีคนหลาย มีคนเดียว อาตมาภาพก็ตึงจะเตสน์ ญาติโยม เพราะเฮาจัดไว้แล้ว ทำด้วยความจริงใจ๋ ทำด้วยความจริงจัง ทำด้วยความจริงแต๊ บ่ใจ้มาบ่าเตื้อก็มาผ่อเต๊อะ ญาติโยม โอ้ เรื่องของเหล่านี้มันจะว่าคนคนเดียวจะทำได้ง่ายๆ อาตมาภาพบรรลุจุจอดมาเถิงปี๋ตี้ 15 ละ ถ้ามันบ่มีโควิดมา 2 ปี๋นี่ก็ บัดนี้ก็เป๋นปี๋ตี้ 17 ละ ญาติโยม เป๋นปี๋ตี้ 17 ละ สบายอกสบายใจ๋ เฮาเลยมีปฏิทินงานของเฮา เจ๊าไปอู้กับปี้น้องตังแม่พริกก็เหมือนกั๋นนะ วันตี้ 1 มกรา สืบจ๊ะต๋าหลวงเนาะ วันตี้ 29 30 เตสน์ธรรมมหาจาติ ตั้งธรรมหลวง เนี่ย กวนข้าวติ๊บ เนี่ย วันเดือนมีนา 24 มีนาเถิง 6 เมษาก็บวชภาคฤดูร้อน 13 เมษาก็ตั้งพิธีสืบจ๊ะต๋า ยื่นโยงองค์ก๋าน ญาติโยมตี้เปิ้นมาสืบโหราจ๊ะต๋ากั๋น มาก็ทำ บ่มาก็ทำอยู่แล้วนะ มาเถิงเวลาปุ๊บเฮาก็ทำเลย เจ็ดคนแปดคนก็สืบเนาะ เพราะว่าเฮาตั้งพิธีไว้แล้ว ทำเป๋นปฏิทินเนี่ย คนบ่มาก็เตวดามา เตวดาบ่มาก็ผีมา ญาติโยม ผีบ่มาก็สัมภเวสีมา เทวบุตรเทวดาเทพาอารักษ์วัด เปิ้นก็มากั๋น เพราะเฮาเจิญลอ เจิญว่า สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข เจิญเตวดามาลอ แล้วก็ส่งแถม ใก้จะจบสวดมนต์ก็ ทุกขปัตตา จะ นิทุกขา ภยัปปัตตา ส่งเตวดา ฮับเตวดาอยู่อย่างเงี้ย คนบ่มาก็อยู่กับผี คนมาก็ผีก็ถอยเนาะ คนบ่มาก็ผีมา ญาติโยม มันเป๋นอย่างเงี้ย อยู่บ้านก็ผีหอผีเฮือนเท่านั้นน่ะ เทวบุตรเทวดาน่ะ ผีหอผีเฮือน ผีป้อบ้านป้อเฮือนเท่านั้นแหละ ผีหอผีเรือนเนี่ย อย่างเปิ้นว่านะก็ ไทยขว้างบ้านไทย เจ๊กขว้างบ้านไทย ผีเรือนตกใจ ท่านให้ปรับ 12 บาทเนี่ย ไทยขว้างบ้านเจ๊ก ไม่ถูกเด็กเล็ก ท่านว่าไม่เป็นอะไร อันนี้เปิ้นว่าจะอี้นะ ก็เลยนำมาสาธกยกหื้อญาติโยมฟัง เพราะฉะนั้นค่ำแลงของวันนี้ เพื่อเป๋นหื้อบ่เป๋นก๋านเสียเวลา จะได้นำปาญาติโยมกราบพระไหว้พระ จะเตสนาธรรมเน่อ สะเดาะเคราะห์เลาะนามกับบรรดาญาติโยม ตี้ป่วยติดเตียงบ่ฮู้จักหาย ตี้หายก็ขอหื้อสบาย ธรรมเรื่องมหารัตนัจจังกุลี ไจยะน้อย เป๋นก๋านเตสนาธรรมสังคหะบ้าน สังคหะเมือง โยมแม่บ้านแม่สาร แม่อันบ้านวังสิงห์คำเนาะ โยมแม่บ้านวังสิงห์คำเน่อ ก็ถ้าฟังอยู่ก็ตั้งใจ๋ตวยนะแม่เน่อ สะเดาะเคราะห์แก้วเข็ญเวรอุบาทว์จัญไร สิ่งชั่วร้ายไปหื้อดี ก๋ายเป๋นดีเป๋นสิริมงคล ญาติโยมได้ยินได้ฟังว่า ถ้าวันไหนตรงกับวันพระเนาะ จะเตสนาธรรม จะเป๋นเจ้าภาพกัณฑ์เตสน์ก็ได้ เอาตี้สบายใจ๋ของท่าน 1 บาท 10 บาท 100 บาท 200 บาทก็แล้วแต่ เอาตี้สบายใจ๋เน่อ เอาละ ตั้งอกตั้งใจ๋กราบพระก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจารย์ เสร็จเรียบร้อย ต่อไปก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏฐากเน่อ โย สันนิเสโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญจิง วะ อนันตัญญาโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จะนานัง โมกขปะเวสายะ อุจุกะมัคโค อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะคะลันตัง นะมามิ ธัมมัง มุนิราชเทสิตัง นะมามิ สังฆัง มุนิราชสาวกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมะฐานะ ตายะกะจริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต จักขะมา ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะ ตายะกะจริยา สังฆะเตสุ ปัญจะรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวายะ ทิวาระโหวะ กาเยนะวะ วาจายะวะ มะนะสะวะ ปะมาทังวะ อะกะระวังวะ อะกะสิมา ทิสวะ ยะถา ธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาทิรัตนะ ปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ คามันตุ อายะติง สังวะระยะมา อายะติง สังวะริสสามา นะ ปุเณวัง ปะฏิกะริสสามา พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต ปุทเทยะ ทิวาสาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขะตุง อิเมตะมะปิเกนะจิ อิมินา อะคิตุปะปุพพาราชา ปูจากะระวะกะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภา มหาเสยะวานุปัชชะโต พุทโธ เมตตะโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ คะมา มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง เอาฮับสายกั๋นเน่อ เจริญพรแม่บุญยง เจ้า จัดไร อะหยังก็ดีเกินแล้วมันตามธรรมเนี่ย ยศได้เหรอเนี่ย จัดรายก๋านอยู่นี่ อ๋อ เคยโทรมาเนาะ เจ้า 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 แม่บุญยงตลาดป่าเหวเนาะ ต่อไปก็สมาทานศีลห้าเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัทโท ปะปะกะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัทโท ปะปะกะโห ทุสสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัทโท ปะปะกะโห ทุสสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอาละ ญาติโยมสาธุชน ต่อไปก็ฟังพระธรรมเทศนาเนอะ เรื่องมหารัชนะจังกุลี ต่อไปก็อาราธนาธรรมเนอะ นิพพานัง เยนะ คารัง รัมมัง เยนะ คารัง สะยัง บัณฑิโต ตัง โน มะกัง อุทธิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โคตะมะรูปัง อะธิกะติ สุทธา จินาสะเกหะ ภิกขาสุ พิมพัง พะมะสะรัง อินทะละเล ปูจิตัง สัตตานา สัตตานามา ปูปะนะนามิจัง พุทธะมันตาติ สาธะโว ดูราสะปุริสะตังหลาย สูตรอันนี้อันอรหันตะเจ้า หากเอามาแต่ลังกาทวีปปุ้นนา ผู้มีปัญญาเปิงจักฮู้ดังนี้แด่เตอ อันว่าสูตรอันนี้ จื้อว่ามหารัตนจังกุลีนรสิงหา อุปเทศวิเศษดีนักแล ภิแลว่าบ้านว่า บ้านว่าวัดวาอารามก็ดี หอเฮือนตี้อยู่ก็ดี เรือกนาไร่สวนก็ดี บังเกิดมีภัยอุบาทว์เหตุก๋ารณ์อันฮ้าย มันบ่เกยมี บ่ก้อยเกิด ป้อยเกิดป้อยมี ในบ้านในเมืองในวัดในวาคามาสีมา อันบ่เกยมีป้อยมี อันบ่เกยเกิดป้อยเกิด บ่เกยได้ยินป้อยได้ยิน จื้อว่าอุบาทว์ตังมวลแล ปุคคละญิงจายหิ บ่มาหาบ่คืน ก๊าขายบ่ได้ก๋ำไรดังความฝันปรารถนา กระตำก๋านอันใดก็บ่ชอบ ประกอบอันใดก็บ่ควร จักป้อยเสียไป จื้อว่าชะตาขาดประก๋านนึ่ง ญิงจายฝูงใดมักเจ็บไข้ในพยาธิ 3 วันดี 4 วันไข้ บ่ฮู้จักหาย อาจ๋ารย์เจ้าโบราณว่าต้องขึดอุบาทว์แล กันว่าจักสังคหะปะเปิก หื้อวุฒิจ๋ำเริญดี หื้อสวาธยายบทพระคาถาว่า โอ นะโม ภะคะวา ติยา มหารัตนจังกุลี จักขวานัง สารีปุตตา มหาโมคคัลลาโน กัสสโป สักกะละลักขโณ โพธิปัลลังกัง อสังขยัง มาระเสนัง สุมโน โคตโม จักขวาลัง เตนะ พุทธานุภาเวนะ เตจานุภาเวนะ เตนะ สังฆานุภาเวนะ โอม ทุเล ทุเล สหัสสรังสี สหัสสมุนี สหัสสลักขัง สหัสสะภะเว ปะจิตตา สหัสสะอินทา สหัสสะพรหมา สหัสสะเทวา สหัสสะรุทธา สหัสสะคุรุอาจาริยายะ โอมญาณัง โอมยุปานัง โอมปายานัง โอมปาตา ปายะทัตตวายะ ปะตาจะวิรักขัง นิยะตะเถรา นะมามุขาปาลา เสสิขีคะโต สิโร ปะพัตตะราชา ปะพะเป สัพเพ ปุญญา เตจานุภาเวนะ โอม ทุเร ทุเร สวาหาย นะโม ปัทวี จุนทะสุนทรี สหปัญ สะปัญโญ โพธิปัลลังกัง อสังขยัง มาละเสนัง จยะกัมมัง อหัง สัพพัสสะทะโล วินาสสันตุ โอม ทุเร ทุเร สวาหาย โอสุมโน โคตโม อิติปิโส ภะคะวา อิติมันตา สุขาวหา พุทธคุณัญจะ เตจะ เตเจนะ มันตาปิ สุขาวหา ธัมมคุณัญจะ เตเจนะ มันตาปิ สุขาวหา สังฆคุณัญจะ เตเจนะ มันตาปิ สุขาวหา โอม ทุเร ทุเร สวาหาย โอม ปัทวี พระสุนทรี ปัญโญ โพธิปัลลังกัง อสังขยัง มาละเสนัง สัพพะสุ สัพพะภูตา ภูตพัฒนากา คารุโท มหายักขา ปะนะปะสารา กุมภันทะมหายักขา จตุมหาราชิกาเทวา ตาวติงสาเทวา ตุสิตาเทวา ยาวะโสโร โสโย มหาพรหมา อิสิติ มหานาคารัสสะ พุทธมาโต ทุจจนะนาคา พานิสิ นะคาเร โพธิมาละจยัง สัพพะสัตตุญาณปฏิเวทัง นวโรกุตระธัมเมติ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ มหารัตนาจังกุลี โอม ทุเร ทุเร สวาหาย ตี้นั้นพระพุทธเจ้าหื้อมหาอานันจะ อานันทะเถรเจ้า ไปจ๋ำเริญเมตต๋ายังผีปีศาจหื้อ ฮ้ายป้ายหนีออกจากเวียงเวสาลี อันว่าผีตังหลาย ก็ป้ายไปสู่เมืองราชคหนคร ยามนั้นสัตว์ตังหลาย ก็ต๋าย คนก็ต๋ายมากนัก พระพุทธเจ้าจึงจักหื้อมหาอานันทะเถรเจ้าไปโผดผายเมตต๋าแถมเล่า ผีตังหลายก็หนีเข้าไปสู่ป่าไม้หิมพานต์ ตี้นั้นสัตว์ตังหลายอยู่ป่าไม้หิมพานต์ก็ต๋ายมากนัก พระพุทธเจ้าจึงหื้ออานันทะเถรเจ้าไปผายโผดสังคหะสันเดียวกั๋นหั้นแล อันว่าสัตว์ตังหลายจึงป๊นจากตางต๋ายแพร่พอกออกถุนสืบกั๋นมาต่อเต้ากาละบัดนี้แล คาถาอันนี้จื้อว่าดาบเตียนแก้ว วชิรเปกรัตนจังกุลีแล ผู้ใดได้คืนใจ๋ได้สังวาสสวดยาย ไหว้นบคบยำปู๋จาตุ๊กค่ำเจ๊า ผีฮ้ายคนฮ้ายก็บ่อาจจักมาสาตมา มาสาตระทะบีบเบียนได้แล แม้นว่าเคราะห์อันเตียว ตั้งขึ้นเหนือล่องใต้อันป้อย จักเกิดลำงับดับหายไปบ่อย่าจะแล นะโมเม เตจัสสะรัตนะ ยังธัมมิกาปาสิทธิเทวานารยะปรายะเมสวาวราสิสิทธิพมา จะสิทธิอินตาจตุโลกปาละลักขานะ สมุทธาคู สมุทธาภูตุงคานะทีจะสัพพะจยาปสิทธิเตสาทะโว ดุลาโสตุจนะ สัปปุริสะตังหลายนานาภิญาติปิตกาจาริโย อันว่าอาจ๋ารย์เจ้าต๋นทรงปิตกะกะ ปิตกะตังสามอันประกอบด้วยญาณและอภิญญา เจ้าก็มาเล็งหันยังภัยยะอัน และอสัพพะอุบาทว์กังวลอันตรายตังมวล อันมาบังเกิดแก่สัตว์และคนตังหลาย อันมีภายในขันธสันตระและภายนอกตนก็มีแล เป๋นอันมากนัก ดังอันเจ้ามักใค่หื้อวุฒิจ๋ำเริญแก่ประชาราษฎร์บ้านเมืองตังหลาย ก็พิจารณาปาแป๋งไว้ยังกัมภีร์จยปกรณสูตรอันนี้โดยคาถาว่า นะโมเม เตชะสะ ดังนี้เป๋นต้น นะโม มักว่า นะมสิกาโร กิริยาอันนบน้อมไหว้แห่งข้าสัตถู จุ่งมีซึ่งพระพุทธเจ้าตนมีอิทธิฤทธีอันมากนัก ก็จุ่งมีแก่ผู้ข้าเต๊อะ รัตนัตตยัง สมิกา อันจุมนุมมายังแก้วตังสามประก๋านก็ดี เตวาจะ อันว่าเตวดาตังหลาย นารยะปรเมศวะ อันว่าพระนารายณ์และพระตปะละไมตรีมะพะละไมไอสวนก็ดี เตจะประสิทธิราศีอันรุ่งเรืองผ่องใสงาม โดยประสิทธิศาสตรศิลป์อันมั่นคงดีนัก อันว่าพญาพรหมก็ดี พญาอินทาก็ดี จตุโลกาภิรักขา อันว่า อันมาสัมพิทักษ์ฮักษายังโลกตังสี่ กล่าวคือพรหมโลกา เตวโลกา มนุสสโลกา นาคโลกา สิทธิจุ่งเป๋นจยมังคลาแก่วัดวาอาราม จุ่งห่อเฮือนตี้อยู่ตี้กิ๋นหื้อรุ่งเรืองไปภายหน้าเต๊อะ สมุททาภูตัง คงคาอันไหลออกจากมหาสมุทรและน้ำโอ อโนมาละสะเป๋นเก๊า สระน้ำน้อยใหญ่ คือสะหลอกของห้วยขาว อาสะละ อาสะหลอกห้วยราวเขา และสะโบกขรณีตังหลาย นทินนาที แม่น้ำใหญ่น้อย แม่น้ำก็ดี มีแม่น้ำโรหิณี แม่น้ำอจิรวดี แม่น้ำสารภู แม่น้ำยมุนา แม่น้ำมหิเป๋นเก๊า แม่น้ำคูคลองเหมืองฝาย เตจะสิทธิอันมีเตจะฤทธีมากนัก ยถาอุปมา และมีฉันใด ครั้งอันว่าตวงอันว่าต้านจยะจโย จุ่งมีชัยชนะอานุภาพมากนัก ไปวังตถา ก็อุปไมยพร่ำเป๋นดังอั้นเต๊อะ พระคุณละตุกะ พระคุณละตุกกะระณี จยะจโย เสนะ เสมโนราชา พระคุณังราชาสังสี จื้อว่าวัตถุ จื้ออันว่าปตุระอากาศ และปู่ดอยเขาสิเนโรปภัตตาตังหลาย จโยจยะ ก็จุ่งมีชัยชนะอานุภาวะมากนักแล แก่เจ้าเก๊าศรัทธาแด่เต๊อะ คัมภีรนาเค นาคี อันว่าพญานาคและหมู่นาคตังหลาย อันอยู่ในน้ำสะหลอกสองอาสะ หนองสะหลอกห้วยหาดและเหวผาก็ดี ปิสาจตุตการี อันว่าผีเสื้อน้ำและผีเสื้อบกก็ดี จยะจโย ก็จุ่งเป๋นชัยชนะแก่ต้านเต๊อะ สิริสิงคีคุณสุธานา คานะมุขา อันว่านอแรด และเขากวางเขางัวอันทรหดก็ดี เขี้ยวหมูตันอันจะจันตคาตอากาศ คุณางาจ๊างอันเกิดแต่ปากก็ดี จยะจโย ก็จุ่งจ๋ำเริญวุฒิแก่เจ้าเก๊าศรัทธาเต๊อะ รุณะรุกขาสัตตา อันว่าศาสตรศิลป์อันกล้าแข็ง อันกล้าแข็งเรี่ยวแรง อันเป๋นแก่นสารอันอาจห้ามเสียยังพยาอันตรายหื้อบังเกิด ยังกำโศกตุ๊กข์อันฮ้อนไหม้ จยะจยัง จุ่งเป๋นชัยชนะปะแป๊ชนะจุอันเต อันมหาราชเจ้าเต๊อะ จุมปาทินาคุณะจะเพทัง อันว่าเครื่องสังวาลพญานาค คือว่าสังวาลนั้นนา มีดอกจ๋ำปาเป๋นต้น จื้อเป๋นชัยชนะมังคละแก่เจ้าเก๊าศรัทธาเต๊อะ คัจฉปนะคุลังคะ สุกระภูจังคะ สีหะพยัคฆาธิปา อันว่าจ๊างม้า หมู่เงือก งู หมู่นาค และราชสีห์ เสือโคร่งตังหลาย เตจะสี อันมีเตจะอานุภาวะอันมากนักแล ยะถา มีฉันใด ตุงอันว่าศรัทธาตังหลายจุ่งมีชัยชนะเตจะอานุภาวะ ข้าศึกสัตรูในสกลจุมพูทวีปตังมวล ก็พร่ำเป๋นดังอั้นเต๊อะ รุณะมุขะทัตตา อันว่าภาวะอันยกเสียยังโศกตุ๊กข์โตมนัส ปอกั้งแค้นแน่นใจ๋แล้วฮ้องร่ำไห้ก็ดี ชิตา ชิตาเสนา ปุณสุทธินัง รัตติ ผจญแก่อามาตย์ แก่เสนาอามาตย์และข้าศึกตั๋ว จมจื้นยินดีเมื่อภายลูนก็ดี จุ่งปรากฏแก่อุปาสกะ อุปาสิกาเต๊อะ ธรณีตระสุทธะ จยะ จโย ผจญชนะดีนักแล กาละทุกเมื่อเต๊อะ บ่เต้าแต่นั้น ศรัทธาทายกทายิกาหมู่เฮาเหล่าเจ้าข้า ได้ฮู้ได้หันได้ยินได้ฟังยังพระธรรมเตสนา มหารัตนจังกุลีไตรย้อยนี้ โพนโต เตวสังขโย ฟังลาหมู่เตวดา เจ้าตังหลายต๋นมีบุญและอิทธิฤทธีมากนัก อันฮักษายังบายบนหนอากาศปัฐวีผืนแผ่นกว้าง ฮักษาอยู่หอเฮือนและวัดวาอารามตี้นี้ก็ดี ขอจุ่งสดับฮับฟังยังถ้อยกำแห่งข้าเต๊อะ ว่าข้าขอเตวดาเจ้าจุ๊ต๋นจุ๊องค์ จุ่งจักหื้อผู้ข้า ทีฆาอายุกา มีอายุมั่นยืนยาว โหนตุ จุ่งมีจุ๊เมื่อเต๊อะ ขอจุ่งมาปกปักฮักษาวัดวาอารามเต๊อะ หอเฮือนตี้อยู่ตี้กิ๋นและศรัทธาผู้ข้าตังหลาย หื้อได้ปราศจากโรคาพยาอันตรายตังหลาย หื้อได้อยู่เย็นเป๋นสุข อย่าได้มีตุ๊กข์สังสักอัน หื้อได้อยู่ก้ำจูศาสนาไปไจ้ๆ ตราบต่อกาละนั้นแล โสตถิ จุ่งมีจยะวุฒิสุขะสวัสดีแด่เต๊อะ ด้วยเตจะฤทธีแห่งจยะปกรณสูตร อันผาเสริฐดวงนี้ แม้นปุคคละฝูงใดได้สังวาสสวาธยายก็ดี ได้น้อมไว้ยังสักการะปู๋จาก็ดี แม้นจักปรารถนาเอาสุขสามประก๋าน คือสุขอันมีในเมืองคน เมืองฟ้า สุขอันมีในแหล่งลาเนรปานเจ้านั้น ก็จักสำริดถีดังกำมักกำผาถนาจุเยี่ยงจุประก๋าน บ่อย่าจะแลนา จุลจยปกรณสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังจยปกรณมหารัตนจังกุลีไตรน้อยก็แล้ว เตสนาก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินก๋านสังวาสสวาธยาย พุทธคุณ ธรรมคุณ สังฆคุณ ประจ๋ำค่ำคืนของวันพฤหัสบดีตี้ 22 เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ วันแห่งก๋านกระทำบำเพ็ญคุณงามความดี ก็คือตานศีลภาวนา ตี้หมู่เฮาเหล่าเจ้าข้า นึกเถิงบุญกิ๋นบุญตานตี้ได้ทำวันนี้ ไปวัดในหมู่บ้าน ไปสำนักสงฆ์ ไปใส่บาตรหยาดน้ำตี้หั้นตี้นี่เนาะ ตี้เฮาใส่บาตรกั๋นมาตั้งแต่เจ๊า เฮาก็แผ่กุศลหึงเขาเจ้าเหล่านั้นเน่อ ว่า กุศลบุญญาราศีวิราชเยื่องนี้นามีมากมาย ผู้ข้าตังหลาย จุใหญ่น้อยจายญิง ไปใส่บาตร ไปวันพระต๋ามวัด ไปใส่บาตรเข้ากรรม ออกกรรมเข้าปริวาส ออกปริวาส วัดไก๋บ้าน วัดไก๋บ้าน แล้วแต่เฮาต้านตังหลาย จักอุทิศถวายฝากไปหาเตปาเตวดาอันฮักษาบ้านจองหอเฮือนวัดวาอาราม ต๋นตั๋วแห่งเฮาต้านตังหลาย เป๋นเก๊าตกออกเหนือใต้แดนเขตไก๋ และอันฮักษายังต้นไม้รุกขมูลปัพพตาแต่เดิม ปูองุ่นแป๋งใฝ่ป่าไม้ด่านดอยดง อากาสวิมานโท ทะลงจ่อกามาวจระตังคง เถิงรอดเสี้ยงจุองค์องค์ สี่เต๊าเรียบเล็งลงผายแผ่ หื้อส่วนบุญตานมัคควาน พระภูบาลจอมเยื่องเจ้าราชอินตา บุญเยื่องนี้นาฝากนำหา น้อมเนตรนาเจิ้นเจยจม พับทั่วห้องแผ่เถิงพรหม หน่อพระเจ้าแผ่เมตไตรถวายยื่นไว้ฝากลงมา ตังไอยาสวนราชาเตปดาต๋นด่านต๋นต้านท้าวเวสสุวรรณ ตังยักขะกันตปะหมู่กุมภัณฑ์ ครุฑนาคน้ำหมู่นาคี ปายลุ่มปื้นปัทวี สัตว์ใหญ่น้อยจื้นจ้อยยินดี นางนาฏไท้ธรณี จ๋ำจื้อไว้ หมั่นเมียดไว้ หมายตานตังวงศ์วานจุมปี้น้อง จุตี้ข้องขาดสันดาน ป้อแม่จั๊นลูกหลานเหลน ฝูงเอาอารมณ์มามิ่งม้วยผายแผ่โดยเติงตาน ตังครูบาอาจ๋ารย์ อุบาอาจาริยะเจ้า ต๋นสั่งสอนธรรมเจียรจาก แล้วล่วงไกลการาชครูปัญญาวชิระขิน องค์การสวนดอกบานไม้แต่เดิมตี้กัญญา เมืองแป้สืบมามีป้อเก๊าทางลุกขมูละถวายยื่นน้อมส่วนอวาย ส่วนอวายบุญเถิงรอดเสี้ยงอย่าไกลกา ฝูงเผ่ามิตรข้าวเครือใย หลงแผ่ดันอบายวิตขาดซ้ำแผ่สูญหายเข้าแหล่น้ำ แผ่นอาภาบุญเยื่องนี้นาฝากไปหาแผ่ ผันต่อนารีบเร็วปาน นำไปสู่ห้องเถิงสวรรค์ ปันตี้ ป๊นตี้ฮ้ายสู่ตางดีเถิงสัมปติ มีมากมายหื้อไกล หื้อไหลเหลื่อมแทงเตื่อมสมปานนพคาตเก้าประก๋าน เวียนแวดตังคุบเบียนคุยเตียวย่อม เตียวอาร่วมห้องสุรีราช วงป๊นแล้วอย่าได้ปาน ตังติดอาจ๋ารย์อังคารผายแผ่เถิง รอดเถิงจุพุทธพัดศุกร์เสาร์ราหู อย่าถูกต้องเตียวร่วมห้องไปสันดานจตุรังคะ สี่ประก๋านแม่นตั๋วใด หากมาปานบังเกิดเคราะห์เยื่องสัตว์ทะลู หื้อหลบหลีกหนี เว้นอย่าราวีนำโจคแล้วหื้อได้เถิงสลี รูปลาภล้วนจื้นเจยบาน อายุมั่นอยู่ยืนนาน หายโศกเศร้าเสี้ยงจุต๋นจุองค์จุผู้จุคน จุน้อยใหญ่จายญิงนั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแด่เต๊อะ อันนี้เป๋นสำนวนครูบาเจ้าแก้ววัด วัดวาลุการามป่าแงะ อำเภอดอยสะเก็ดเนาะ สืบมาจากครูบาเจ้าสรีวิจัย นำมาสังวาสสวดทยายหื้อป้อออกแม่ออก ศรัทธาทายกทายิกา ไปทำบุญสุนทรทาน บางท่านก็ไปเลี้ยงโฮงทาน อย่างคุณโยมขายกาแฟเนาะ โยมนากาแฟ ก็ไปเลี้ยงโฮงทาน วัดป่าสุนทรี พรสันนาเม็งเนาะ อนุโมทนาเนอะ วันนี้เจ้าตั๋วก็ไปปุ้น ไปอำเภอแม่พริกปุ้น ไปอันฮับเอาข้าวสาร ข้าวใหม่ งาเนาะ งา น้ำเผิ้ง น้ำอ้อยเนาะ ตลอดจ๋นนั้นปัจจัย ต๋ามตี้เปิ้นได้ทำบุญสุนทรทานกั๋นมา ต่อไปก็จะไปเมืองปานเนาะ เมืองปานขึ้นไปวังเหนือ พดไปเวียงป่าเป้าเนาะ อันนี้เป๋นจิตตี้จะเดินทางไป วันพูกนี้จะเดินทางไปเอาต๋อง ตี้บ้านห้วยส้ม อำเภอสันป่าตอง บ้านคุณนาตาลี แม่เลี้ยงร้อยล้านพันล้านเนาะ อันนี้เปิ้นจะได้ถวายต๋อง จัดหาไว้หื้อ วันพูกนี้ 7 โมงออกวัด ตี 4 ตี 5 6 โมงป๋ายนี่ก็จะได้ทำกับข้าวกับป๋าเนาะ 7 โมงก็ออกเดินทาง อันเนี้ยญาติโยมเป๋นภาระนี่ ภาระหน้าตี้ ไปตะกี้เมื่องาย เมื่อขวายนี่ อันเมื่อบ่ายนี่ปากั๋นมุงสะแลมเนาะ เรียบร้อยไปละ เป๋นตี้จุ่มเนื้อเย็นใจ๋ สบายอกสบายใจ๋เนาะ ศรัทธาญาติโยมตี้มีโอกาสมาร่วมบุญก็น้อมเอิญเจริญปอนเนอะ วันตี้ 29 30 วันตี้ 24 นี่ก็จะได้ไปปอยหลวงวัดทาเหมืองเลิก ตำบลทาทุ่งหลวง อำเภอแม่ทาเนาะ 24 24 25 เนาะ 25 ก็ญาติโยมจะมาสืบจะต๋า อันนี้ก็ แต่ละตี้แต่ละตางเนาะ เปิ้นก็จะมาทำบุญกั๋น 27 28 28 28 ก็จะไปร่วมฮับตานตูบตี้วัดบ้านหวาย วันพูกนี้ก็จะเอาสาด สาดแดงสาดยาวเนาะ ไปส่งหื้อวัดบ้านหวายหกผืน แล้วก็จะลวดไปห้วยส้มไปเอาต๋อง ปิ๊กมาก็จะมุงต๋องแหมเนาะ จัดหั้นจัดนี่ ประดับประดาแต่งแต้มสีและอวดลายเนาะ ตี้วัดจังกำก็ทำกั๋นไปทุกๆ ปี๋ ญาติโยม ทำแล้วม่วนอกม่วนใจ๋ สบายอกสบายใจ๋ ปี๋นี้ก็จะได้จัดรถไปฮับปี้น้องบ้านเจดีย์สามยอด อำเภอป่าซาง ปี้น้องบ้านตลาดป่าเหว อำเภอเมืองเนาะ ปี้น้องป่ากล้วยสารภี โยมแม่จันติ๊บ โอ้ เปิ้นยำสะเลียมหื้อ ต๋ำน้ำพริกกะส้ม น้ำพริกอ่องหื้อเนาะ น้ำพริกต๋าแดง วอเตอร์ซิลลี่ เลสอายเนาะ อันนี้เปิ้นก็เอามาถวายเรียบร้อย วันนี้ก็จำแนกแจกจ่าย เอาใส่ต่อ ใส่ถุงแจกแจกแจกอะ เฮากิ๋นคนเดียวบ่ตันแล้วญาติโยม แต่ว่าก็ปี้น้องตังโต้งหัวจ๊างก็ทอดไก่มาหื้อ ทอดปีกไก่เนาะ เปิ้นเอาอันต๋ำพริกดิบ พริกมาหยังผสม แล้วก็เอายัดในอันดอกแกปิ้งมาหื้อ เป๋นซาวปู้น ก็แจกจ่ายกั๋นฉันนะญาติโยมเหย แก๋งบ่าเน่า แก๋งบ่าแต๋งหลวง แก๋งบ่าแต๋งหลงเนาะ ใส่อันจิ๊นไก่ก็เป๋นตี้ลำนี่นะ ก็จิ้มสองกำสามกำ วันนี้ปี้น้องแม่พริกก็ต๋ำน้ำพริกหื้อเนาะ น้ำพริกลำปางนี่ลำเนาะ ได้ไปฉันกู้ปี๋อะ อันน้ำพริกลำปาง น้ำพริกเห็ดลม ป๋าทอด แก๋งเห็ดลมอ่อนนะ ญาติโยม ข้าวหลามนะ หลายๆ อย่างเนาะ บ่าฟักแก้วนึ่ง กับวอเตอร์ซินดี้ เรดอายนี่นะ ไปบ้าน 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 ไปจอง เปิ้น โอ้ เปิ้นถ้ากั๋นสลอน คนเป๋น 20-30 ปู้นน่ะ พอดีแม่อุ๊ย ป้ออุ๊ย เปิ้นก็มานั่งถ้า นึกว่าจะบ่มาหากั๋นนั่นนี่ อี้วะ ปี้น้องตางเมือง เมืองแม่พริกนะ แม่พริก เผิน สบปราบ อย่างวันนี้นะ เปิ้นจะ เปิ้นนี่ๆ เนาะๆ นี่เนาะ มาเมื่อ มาแต่เจ๊าแล้วเนาะ นี่แหละ เป๋นเนาะ เป๋นนี้เนี่ย คนเมืองลี้ขี่ม้าเนี่ย ถือบ่าเกาะเลาะน้ำลี้ อี้นะ เปิ้นว่าน่ะ ลี้จะวะก็มีเนาะ อันนี้เปิ้นอู้หื้อฟังนะ เฮาก็ว่าไปต๋ามมันนะ ปิ๊กมาก็เข้ามาตางเถิน มาแว่ร้านปี้หนาน ปี้หนานเปิงเนาะ ปี้หนานเปิง ธีรชัย พัฒนหทัย เมืองลี้สโต ซึ่งเป๋น เกยบวชตวยกั๋นเนาะ เกยบวชตวยกั๋น เปิ้นบวชก่อนเฮา เป๊ก เปิ้นก็เป๊กก่อนเฮาหน้อยนึ่ง เปิ้นก็ไปเฮียนอยู่วัดทุ่งสาธิตปู้น ปิ๊กมาตั้งเป๋นป้อเลี้ยงอยู่ ขายเครื่องเกี่ยวกับเครื่องสุขบริภัณฑ์เนาะ หลายๆ อย่าง เกี่ยวกับสบู่ยาสีฟันอย่างเนี้ย เครื่องในครัวเรือนก็ดี สบู่ยาสีฟัน เครื่องชำระ อยู่กับแม่บ้าน เออ อยู่กับแม่บ้านเป๋นคนเมืองลี้เหมือนกั๋น อยู่ตวยกั๋นมาลูกป้อใหญ่ เออ เป๋นว่าแม่ญิงเปิ้นบ่ชอบ ขายครัว บ่ม่วน อยู่กับตี้บ่ม่วน เลยแยกตางกั๋นก็ไปแต่งงานใหม่ เปิ้นชอบไปตางปู้นน่ะ ห้ององค์ห้องแอร์ปู้นน่ะ อันตี้จริงก็ห้องแอร์เหมือนกั๋นนะ ขายครัวน่ะ เวลาเป๋นนายเฮาหรอก จ้วยกั๋นก๊า จ้วยกั๋นขาย จ้วยกั๋นตกแต่งดาผ่อนบ้านผ่อนหยัง พอดีได้แล้วล่ะ เออ สวะ สวะไม้พายไปขึ้นเฮือแถมลำนึ่ง ก็แล้วแต่เปิ้นว่านะ แต่มันเต๊อะ ผมตึงไปเซาะหาเนี่ย ผมตึงไปตวยหา ตวยหาสองสามเตื้อแล้ว แต่มันเต๊อะ สุมาแล้วมันบ่ใจ้หาใจ้แม่เฮาอี้เนี่ย พอดีแม่เปิ้นก็ยังอยู่ วันนี้ก็ไปปะแม่เปิ้น โยมแม่เปิ้นก็อู้จัดดีอะ เออ จะมันเต๊อะก็มาอยู่เป๋นเปื้อนมันเหียนะ อันนี้เป๋นสิ่งละอันพันละน้อยเนาะ เอามาอู้หื้อญาติโยมฟัง วันนี้เป๋นวันศีล เป๋นวันพระ ศรัทธาญาติโยมตี้ฟังคลื่น 104 อยู่ อยู่จุดไหนม่องใดก็โทรเป๋นก๋ำลังใจ๋มาเนาะ 061-547-6539 จะเป๋นเจ้าภาพกัณฑ์เตศน์ก็ได้ ปี๋ละ 99 บาท จวดหนูก็ 25 ท่าน ฉลูวัวก็ 25 ท่าน ท่านละ 99 บาท ปี๋นี้ก็ฮู้สึกว่า โอ้ ก็มีบ่หลายเต้าใดนัก แต่มีหลายบ่หลายก็จะมันเต๊อะ คงบ่เหมือนวัดเจ็ดลินเนาะ วัดเจ็ดลินเปิ้นฐานเปิ้นกว้าง เปิ้นฮ้องว่า เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมีเปิ้นนัก เฮาก็ยังว่านั่น เป๋นนั่น เปิ้นฮ้องว่าฝอยเนาะ ดาวฝอย ดาว นะ ดาวลูกไก่ ดาวน้อยๆ เนาะ เป๋นพระ ภาคตางนอก นอกมันก็ต้องทำเนี้ย แต่ถ้าเฮามีใจ๋ฮักตี้จะทำ มีใจ๋กึ๊ดตี้จะทำนี่ก็สบายใจ๋ เพราะว่าทุกๆ ปี๋ บางปี๋ก็อยู่ตั๋ว บางปี๋ก็ได้ซ่อม ก็บ่ใจ้เถิงได้ซ่อมละ งานทำบุญนี่มันมีรายรับ รายจ่าย รายเหลือ เฮาตึงได้ตั้งใจ๋ไว้แล้วว่าปี๋นึ่ง อย่างตั้งทำมหาจาติเนี่ย จ๋ำนวน 21 สังเนี่ย สังละ 2,500 เนาะ อันนี้ก็ถือว่าเป๋นส่วนนึ่ง นำมาเวิร์น เจริญพร เจริญพรโยมแม่บุญนำ เจ้า เจ้า โมทนา เจ้า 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 โมทนาเน่อ เจ้า เจ้า โยมแม่จันติ๊บ เจ้า กัดต๊องเอกอะ กิ๋นนักบ่ได้เนี่ย โล่นเข้าห้องน้ำนะ เอามาไว้ เอามาแจกเขาที่เขาไป แม่ไปคนเดียวไปบ้าน แล้วใผไปส่งอ่ะ ใผไปส่ง ไปคนเดียวน่ะ เอารถเครื่องไปอ่ะ เอารถเครื่องไปไว้ตี้ต้นปี ขึ้นรถไป โอ้ ใจ๋สู้แต๊ บุกเดี่ยวคนเดียวเนาะ คนเดียว เอาน้ำมนต์ เอาน้ำมะขามป้อมคนใหญ่ก่อน สะปายมาเนาะ เจ้า เจ้า โมทนาเน่อ เดี๋ยวปะกั๋นเนาะ เจ้า เจ้า โมทนา อ้าว ยายพรร้องวัวแดงครั้งที่สอง ยายพร กิ๋นข้าวแลงกั๋นยังวะเนี่ย โอ้ ฮะ อันตี้แก๊นตึงมวลนี่แหละ เปิ้นบอกหื้อกิ๋นข้าวนึ่ง คนอายุนักเนี่ยมันยังย่อยยาก กิ๋นข้าวหุงเอาก่ะ เปิ้นบอกหื้อกิ๋นนักว่ากิ๋น 13 กำปอๆ กิ๋น 13 กำนะ มื้อละ 13 กำโลด ตุ๊เจ้าเข้าปริวาสอะ เปิ้นหื้อกิ๋น 13 กำหมดอะ ยายพรก็วันห้าคาบบ่ก่ะ โอ้ เจ้า เจ้า โมทนาเน่อ เจ้า เจริญพร ยายเด็กหญิงพรร้องวัวแดงเนาะ จันติ๊บ ปากกล้วย โยมป้อโยมแม่ตังหลายอยู่จุดไหนก็โทรกั๋นเข้ามาเน่อ แม่บุญนำสะเมิงเนาะ 29 มกราก็งานศพแม่แจ่ม ก็จะได้ไปนอนแม่แจ่มนั่นละ เผา 30 อีกอะ จะได้ไปนอนปู๊นคืนนึ่ง วัดพร้าวหนุ่ม วัดพระธาตุ วัดพุทธเอ้นเนาะ พุทธเอ้น ต้านพระครูสุนทรธรรมวิบูลย์นิมนต์มาเนาะ จะได้ไปเลี้ยงโรงทานกาแฟเหมาะ ใผได้ไปหมดอะ สะเมิงเนาะ ฮอด สะเมิง สะเมิงอมก๋อยก็ไปมาละ สะเมิงเนาะ ดอยหล่อนี่ก็ไปมาหลายเตื้อ เพราะมันอยู่หลายน้ำนี่บ่ดาย สันป่าตอง หางดง แม่วางนะ แม่วางก็วัดห้วยเกี๋ยง ห้วยเกี๋ยงก็เดือนมีนาก็ปอยหลวงนะ ก็จะได้ไปฮอมไปแฮมปอยแต่เหมาะ ไปแล้วม่วน ไปแล้วสบายใจ๋ญาติโยม เดี๋ยวนี้เซาะสตางค์ซื้อกระทะอันผัดไทยนี่ญาติโยม ใผจะซื้อถวายก็ได้เนาะ ขนาดบ่ฮ้ายพอดีเนี่ย กระทะผัดไทยมนๆ น่ะ ตั้งใจ๋ไว้เหมือนกั๋น เปิ้นหลายตังค์เหมือนกั๋นเนาะ ใค่ได้อย่างกู้อย่างอะ เพราะว่าอันทำได้ทุกอย่าง แต่ว่ามันบ่มีสถานตี้ทำบ่ดาย กาแฟนี่ก็ลักผ่อโยมนากาแฟหลายเตื้อ เปิ้นชงอย่างใดอย่างใดนะ เปิ้นฮ้องว่าครูพักรักจ๋ำเนาะ เอาละ คงจะบ่มีใผโทรมาเนาะ ค่ำคืนวันนี้จะได้ปั๋นปอนหื้อญาติโยมได้หยาดน้ำเนาะ ยะถาวาริวหาปูราปริปูเรนติ สาคะรัง เอวะเมวะอิโตทินังเปตานัง อุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิตัง โว สัพพะวัตถุนานาทานัง ธัมมเตสนาทานัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต นิพพานะปัจจะโย โหตุ โน นิจจัง โดยว่าวันนี้ก็เป๋นวันศีล เป๋นวันพระ เป๋นวันแห่งก๋านฟังธรรม สาธุชนคนดี เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดยังก๊ำ เวียงเวฬุคามป่าซาง ได้เตสนาธรรมเตสนาเรื่องมหารัตนจังคุลีชัยยะน้อยสำเร็จเสร็จสิ้นไปแล้ว เพื่อจะได้เป๋นตบะเดชะ เป๋นพลังน้ำพลังธรรมคุ้มครองปกป้องหื้อญาติโยมสาธุชน ผู้ฟังรายก๋านนี้อยู่ดีมีสุข หลับเป๋นสุขกั๋นทั่วหน้า สัทธาโสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ข้อหนึ่งคืออรหัง บุคคลที่ควรเชิดชู เพราะท่านเป็นผู้กิเลสไม่